大將生來質量高， 萬馬揚中乾功勞， 三十六路鮮花火， 梨園各大美名揚。臣等縣衙武王萬歲！ 眾卿平身。 謝萬歲！不知萬歲仙神上殿有何國事議論？ 眾卿有所不知，只因岳梁兵變，總兵告急，本宗來奏，不知眾卿有何良策？ 萬歲，就命𠊎老臣出陣前去，用𠊎个骨頭來教訓佢兜啊咧。 萬歲，還係命𠊎出陣前去，剿滅賊子。 嘿，單淨一支鞭，有麼个了不起个啊？ 你講麼个？ 眾卿啊！萬歲發兵不抵抗，怎奈一言難全亡。煩請國公來獻良策，莫把軍中兩錯傷。 啟稟萬歲，想恩裡大唐軍士，個個高大猛勇，武藝高強，此番出陣，定著馬到成功，一息仔糧草就毋會打爽啊！ 吳國公，萬歲所託，近日天氣炎熱，難以前往。若係真經愛出陣，恐驚損兵又折將。 這， 啟奏萬歲，不如暫時屯兵積糧，等待良機。就請萬歲愛聽前言，得微臣有回信前，是積糧等時機。 就講嘛，中啊，就講嘛中，再發兵啊！ 就依萬歲！ 今有酒宴一席，擺在麒麟閣上，與眾卿同飲。 多謝萬歲！萬歲真是有道明君啊！ 係啊，真是有道明君啊！ 先生。何國公？ 秋後不發兵便罷了，若係發兵，這个元…… 這个元帥一定係胡國公，也請鄂國公為做副帥。 多謝先生。 啊，先生啊，你秋後還發兵，這个前戰先行，少不了𠊎老程。 這个先行自然係魯國公啊。 多謝先生。 朝事預備，就此起行。 且慢，先生。 鄂國公。 在下有一事不明，想愛請先生面前請教，不知意下如何啊？ 哦，有何貴事，當面請教。 昨夜朦朧睡去，連得三夢，醒來滿身大汗，渾身顫抖，不知是何吉兆，望先生詳解。 嘿，火炭頭啊，你大早講麼个夢話啊？ 老夫言夢，有三不言。 哦，哪三不言？ 一，日間所思，夜來得夢著，此𠊎不言。 該第二呢？ 二，忌前無後者，𠊎是不言。 哦，該第三呢？ 第三，三更之後得夢著，也係不言。 好得𠊎全部就記起來了。 如此，請討其詳。 先生容稟。第一夢，𠊎帶領本部人馬往郊外行圍打獵，只見高山之上，企等一對梅花白鹿，係𠊎左把弓，右搭箭，正中白鹿。該白鹿帶箭而逃，𠊎上馬追趕，回頭一望，只見高山嘩啦啦裂了一半，不知是何吉兆啊，望先生詳解。 此乃係第一个喜夢。 啊，先生。 胡國公。 這毋係一个喜夢，乃是一个壞夢。 哦，這愛仰般講啊？ 𠊎想山可比萬歲个江山，眾臣可比樹木，山若係橫忒，樹木自然就會倒忒啊。 毋係恁樣个。 毋係恁樣个。 請問第二夢？ 第二夢，紅袍蓋蘇文造反，萬歲御駕親征，點我為帥，內中殺出一員白袍小將，選仁貴三箭定天山，先挨擂鼓，怒罵司靈，討喜放聲，殺得蓋蘇文跨馬而逃。𠊎騎馬追趕，追到北海岸邊，口中燥渴，下馬飲水，只見海水滔滔，忽然海水乾枯，不知是何吉兆啊！ 這又係一个喜夢。 先生，這分明係一个壞夢。 哦，仰般講？ 𠊎想海可比萬歲个血脈，眾臣可比海中个魚仔，海水燥咧，該魚仔自然就會死忒啊！ 毋係恁樣講个。 仰般又毋係恁樣个？請問第三夢。 第三夢麼？夢見大朝之期，打早䟘起，梳頭洗面，手拿菱花寶鏡，往上一照，往下一看，一時失手，鏡仔跌到地泥下，鏡仔分為兩半，𠊎用手拿起，鏡仔又得重圓，又聽梅香索道，後花園中，百花齊開，請𠊎去賞花，一進園中，只見海棠，一片開花，一片謝，𠊎用手一摸，忽然花落滿地，不知是何吉兆，望先生詳解。 啊，先生啊，這擺可就係壞夢囉。 哦，這愛仰般講啊？ 𠊎想鏡仔圓圓分為兩半，萬歲就後無發兵，還就罷了。若係發兵，人馬死忒一大半，這毋係凶夢囉？ 欸，毋係恁呢解个。 哈？毋係恁樣解个啊？ 恭喜鄂國公，賀喜鄂國公！ 喜從何來啊？ 百日之內，定有夫人公子前來相認。 仰般講？ 有詩為證。 何詩為證？ 山橫金環在，花謝紫結神。海藻龍現爪，鏡破又重圓。 多謝先生啊！噓！欸，你鬼頭鬼腦，你做麼个呀？ 嘿，這火炭頭，佢在麒麟閣頂摎人圓夢，分明在恥笑你啊！ 笑𠊎何來啊？ 嘿，你𠊎自投唐以來，麼儕毋知你緊得無妻無子。佢講你百日之內有若个餔娘摎倈仔摎你相認。𠊎來問你啊，若个餔娘摎倈仔係天頂跌下來个，還係石頭爆出來个？分明在恥笑你啊！ 欸，先生仰會恥笑𠊎呀？ 毋係佢，難道係𠊎啊？好佳哉哦，該先生係代你解夢，若係代𠊎解夢啊，惹著𠊎啊，𠊎就請佢食𠊎个拳頭嘛！ 係啊，先生！麒麟閣頂上，你無摎𠊎圓夢就罷了，反倒轉來恥笑𠊎，真是可惱啊！ 𠊎仰會恥笑你啊？ 先生，自𠊎投唐以來，麼儕毋知𠊎無妻無子。你講百日之內，有𠊎餔娘子兒前來認親，若講妻，天頂不曾跌下來；若講子，地泥未曾有，豈不是恥笑𠊎麼？ 哦，國公啊！哦，國公啊，多喜痛啊！先生了啊，是啊，係真啊痛啊！公孫公啊！隨便就拿痛失江山來壓𠊎。你有功勞，難道𠊎就無功勞無？ 哦，該你又有麼个功勞啊？ 你聽等。三次投唐唐不輸，投在山後留福珠，日搶三關討白菜。這難道毋係𠊎个功，𠊎个勞無？ 罷了！百日之內，若係無夫人公子前來相認，𠊎甘願軍師帥印牌送在你个府門。若係百日之內有公子夫人前來相認，你敢摎𠊎打賭無啊？ 好啊，若係百日之內有𠊎个餔娘子兒到京，𠊎甘願。 甘願麼个？ 甘願投啊書啊，送到府啊。 口說無憑， 吉眾為好。 嘿！ 哼！火炭頭，火炭頭。 嘿，你又在做麼个啊？ 嘿！你這隻火炭頭，正經係戇頭戇面啊！你在麒麟崗頂摎佢打賭，嘿，你有何憑證啊？ 就以你之見。 口是風，筆是蹤，萬里江山一點墨。你啊，愛摎佢寫下花押對單正爽。 係啊，先生，麒麟閣頂上，吉眾打賭有何憑證啊？ 哦，以你之見， 必須要寫了花押對單。 該麼儕先寫？ 啊，還係先生先寫。 如此，來人，筆墨伺候。何事口啊是風啊，筆是蹤啊，輸贏全啊在啊意料中啊。哦，國公啊！哦，國公！天外命該呀，投書府門送啊！合同之上，還少一個見證之人。 先生，你摎𠊎寫落去吧。 如此有勞了。見證之人，胡國公。 啊！ 怒氣沖開不玉帶，公道自有人心裁，大無欺來認我。先生啊，先生，定愛若个軍師牌，合同之上還少個見證人。 無限頭啊，摎𠊎老丈个名寫落去了。 有勞了。見證之人，胡國公。 8日之內祈雨到，一陽八卦是算得好，永世無人來相認，老你軍師也無好做。 可笑無相看毋準，帶在手內定乾坤，等待8日圓滿到。